บายดีตอนสวยพี่น้อง สองเฒ่ามาเบิ่งน้ำเมื่อวานนี้นะฮะทุกคน เด้อ พอดีว่าขึ้นมาหาอาร์ตี้นิดหน่อยก็เลยว่า มาแวะเปิดน้ำใส่สักหน้อยนึง ทำไมมันเปียกมาฮอดข้างหน้าเลยอะ ดูดิ มันชุ่มมาถึงข้างหน้าเลย แล้วก็มันรอดคืน ไหนไม่เห็นจะยุบลงเยอะเลย สบายดีพี่น้อง มาเปิดน้ำไว้ก่อน โรงพยาบาลนาประตู ตรงนี้คือบ่เห็นยุบเพราะมันใดวะ เพราะว่าหมู่ ปิดก่อนวาน พวกเนี้ยหมู่บ้านนี่น้ำมันกำลังอันนั้นเนาะ โห พวกนี้น้ำมันไหลรัวๆๆๆลง สิใส่ห้องนี้บ่ ใส่ห้องนี้แหละ เอามันก็ เออ ห้องใดกระเซอ ที่จริงนะอยากมีเวลาเปิดทั้งวันนะทุกคน แต่บ่มีเวลาเนาะ มันไหลลงไปนี่เลยอะ เออ ได้ก็สิไหลเสร็จเลย เพราะเมื่อวานนี่แถวนี้มันกำลังเริ่มยุบลงทุกคน แถวบริเวณหน้าบ้านตอนเช้า เนี่ย ตื่นเช้าก็มาก็มีแดดอ่อนๆ ตรงที่เบาน้ำนั่งเนี่ยคือประตู น้ำมันกำลังไหลลง แต่ว่าเมื่อวานนี่ตัวนี้ได้ใจแฮงพี่น้อง คือแบบ เนาะ เต็มบิ๊กเลย คือแบบว่าน้ำมันกำลังล้นทีบอะแถวนี้ แต่ก็มื้อนี้ก็สิมาเปิดใส่คือเก่านั่นแหละพี่น้อง ตอนแลงบ่เฮ้ย เฮาจังมาเปิดใส่อีกบ่ หึ อยู่แนวใด ข้างหลังก็ยังบ่ได้เต็มคักปานใด ข้างในก็ หลังจากที่ว่ามันยุบลงไป นี่ นั่น ดินมันยุบพี่น้อง ดินมันทรุดลง คือ มันบ่กินดอก เนี่ย ดินมันยุบลง โอ้ย ยุงมาแล้ว โอ้ย ยุงมาแล้ว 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 เยอะจังเลย เนี่ย ไม่ใส่เอ๊ะ ฮะ ฮูกระปูนะ เอาเฮ้ย มันก็ซึมอยู่ใส่ละ มันก็ยุบลงอยู่พี่น้อง แต่ยุบบ่หลาย อันนี้เปิดใส่ห้องน้อยก่อน มันลงไปที่กัน โยงอยู่ แต่ว่าคือความหมายว่าห้องน้อยมันก็ต้องลงกว่านี้เด้ ห้องน้อยมัน เมื่อวานนี่มันกำลังไหลลงบวะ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  พัดเฮาพัดพอก่อน นี่เห็นบ่ทางหน้านี่ ไปเบิ่งคลองใส่ไก่น้อยข่อยก่อน บอกเบ้อ ทางด้านหน้าเนาะพี่น้อง ทางเบิ่งได้เงินเฮ็ดประตงประตูนู่นนี่นั่น อยากได้เงินปรับดินอยู่พี่น้อง คือความหมายว่าอยากปรับที่หน้าดินใหม่เนาะ คือทำไมต้องปรับหน้าดินใหม่ เพราะว่าดินอันนี้มันดินแข็งทุกคน มันปลูกหยังมันก็บ่งาม อยากได้ดินใหม่มาลง ปรับพื้นที่นิดนึง มันเป็นดินแบบ เขาเอิ้นว่าดินอิหยัง บอกบ่ถูก เฮ้ย น้ำ เจ้าก็ดึงสายยางขึ้นไปเกี่ยวไว้อยู่เทิงดีกว่า ดึงสายยางขึ้นไปเกี่ยวไว้อยู่เทิงเนี่ยมันแดด โอ้ย เฮ้ย มันก็อันนั้นตัว นี่พี่น้อง คันได้อีกประมาณจัก 10 รถนี่ก็น่าจะโอเคนะทุกคน เพราะว่าบ่เอื้อจะปรับตรงนี้ ตรงนี้มันต่ำ มันค่อยลงมาเนาะ ปรับตรงนี้นิดนึง แล้วก็ปรับหม่องสิปลูกเฮือนครัวเนาะ ตรงนี้มันต่ำ ว่าอยากปรับให้มันตรงสักประมาณนี่นะ ให้มันได้ล็อกตัวนี้ เพราะว่าที่ดินของบ่เอื้อมันสิเป็นแบบว่าสโลปลงมาแล้วนี่เนาะ ตัวนี้จะเป็นอีกภาคหนึ่ง ตัวนี้อีกภาคหนึ่ง ก็เลยว่าอยากได้มาถมตรงนี้ จากตรงนี้สองรถสามรถ แล้วก็หม่องเฮือนครัวนี่ประมาณ 10 รถ ประมาณ 6,000 10 รถก็ได้ประมาณ 6,000 บาทนะฮะทุกคน เนาะ เพราะว่าหม่องเฮือนครัวนี่ก็สิถมออกมาอีกพี่น้อง พี้แหละ ถมออกมาจนฮอดบ่าวเอื้อยืนพี้เนาะ เพราะว่าเฮือนครัวมันก็ออกมาอีก 7 เมตร ส่วนโตห้องน้ำเนาะพี่น้อง มีอันพี่เพิ่นถามมาว่าต้องใช้ประมาณเท่าไหร่ถึงจะทำห้องน้ำเสร็จ มันประเมินบ่ได้เนาะทุกคน ว่าสิเท่าใด เพราะว่าห้องน้ำนี่มันก็สิออกมาอีก 4 เมตรเนาะ ห้องน้ำ 4 เมตร จากเสาออกมา 4 เมตร เฮ็ดห้องน้ำสองห้องนะทุกคน เพราะว่ามันจะมีห้องน้ำในแล้วก็มีห้องน้ำนอกเนาะ กะมันก็ต้องมุงหลังคาอีก โอ้ย หลายสิ่งหลายอย่าง หลังคาด้วย หลังคาออกมา สั่งเสาออกมา น่าจะอยู่ในแสน คิดว่า หลายอย่างเนาะ หลังคา หนึ่ง หลังคา สอง ห้องน้ำ เพราะว่า โอ้ย ทั้งเอาดินเอาหยังเข้าอีก หลายสิ่งหลายอย่างเนาะ เบิดหลายบาทอยู่พี่ บอกไม่ถูก งบมันแบบว่าเฮ็ด คือความหมายว่า บ้านนะ งบนะ มันไปเรื่อยๆ พี่น้อง มันบ่แม่นแบบตายโต เออ มันไปเรื่อยๆ เนาะ ส่วนทางนี้ก็ เอื้อยเพิ่นว่าอยากให้ปลูกกอไผ่ มันจะดีบ่เอื้อย คือสมาสายไฟแท้ล่ะ สายไฟเขาเจ้าเด้นี่ ทางนี้บ่าวเอื้อยว่าสิปลูกกล้วย ส่วนตัวนี้นี่ ปลูกกล้วยเลาะมานี่ เพราะว่าเฒ่าแก่แล้ว แล้วมักกินกล้วยเนาะ แต่คันลงก็ลงได้อีกประมาณหลุมหนึ่ง โซนตัวนี้ลงข่าเด้อพี่น้อง ห้าหลุม โซนตัวนี้ก็คือลงกอไผ่เนาะ คันลงก็สิลงได้อีกประมาณหลุมหนึ่ง อันนี้กิมซุง อันนี้กิมซุงกอใหญ่เด้อทุกคน กอใหญ่แบบกอไผ่บ้านเลยแหละ กิมซุงเนี่ย เพราะฉะนั้นแล้วเราก็ต้องตัดต้องซ่อมตลอด อันนี้จะเป็นหน่อไม้เลี้ยงน้องเนาะทุกคน ส่วนทางนี้ เฮาสิเฮ็ดคอกเป็ดคอกไก่บ่อน้ำเด้อทุกคน หรือว่าฟาร์มเป็ดฟาร์มไก่เพิ่นนั่นแหละเนาะ โซนทางนี้ แต่ก็คิดอยู่บ่าวเอื้อยอยากเอาต้นหมากม่วง เขียวเสวยมาลงในนี้เนาะ ในแจ่นี้ เพราะว่า ปลูกใส่ในแจ่เลย แล้วก็ฟาร์มเป็ดฟาร์มไก่ก็อ้อมเอาต้นหมากม่วงเลยเนาะ หรือแนวใด ก็จั่งว่ากันอีกทีหนึ่ง เพราะว่าเพิ่นสิเฮ็ด นี่นะ เพิ่นสิเฮ็ดคอกเป็ดคอกไก่ เพิ่นคิดเบิ่งว่าอัน บ่าวเอื้อยว่าสิปลูกอันกอไผ่ยามออกมาอีก เพิ่นก็ยังว่าบ่ บ่ บ่ เพิ่นว่า พอแล้ว เพิ่นว่า กอไผ่ห้ากอเลย หันออกมาอีกกอหนึ่ง หม่องนี้ หม่องอ้อยอำมาลานี้เนาะ อันนี้เป็นคลองที่เฮาขุดมื้อวานนี่ หลายคนก็ว่าอยากให้ขุดใหญ่ อยากให้ขุดกว้าง ปล่อยปลาได้เลยว่าซั่น โอ้ย มันจะดีไหมทุกคน ถ้ามันลึกขนาดนั้นมันก็เนาะ ขุดร่อง ขุดร่องลึก มันจะดีเหรอ มันอยู่ใกล้บ้านจังเลย บ่าวเอื้อยว่าเอาส่ำนี่แหละเนาะพี่น้องเนาะ บ่ปล่อยปงปล่อยปลาก็อย่า ปลาก็สิเป็นกระชังบกเอาเนาะทุกคน คันสิปล่อยอีหลีก็ได้ อันนี้ก็ถือว่าส่ำว่าเป็นคลองน้ำเสียละกันเนาะพี่น้อง ในการแบบ สมมุติว่า เออ เฮามาอยู่ มันก็ต้องมีแบบน้ำครัว น้ำอาบเนาะพี่น้อง มันก็สิไหลลงมา มันก็สิบ่ปานใดดอกพี่น้อง เพราะว่าอยู่กันแค่สองคนเนาะ น้ำมันก็คือสิบ่หลายดอก อันนี้อาศัยว่า เป่งน้ำลงมาให้มันมีบ่อนหงพี่น้อง ที่อยากขุดน่ะ เป่งน้ำลงมาอยากให้มันมีบ่อนหงเนาะ อยากให้มันเปียก เออ กอไผ่จะได้ชุ่ม แล้วก็จะได้กินน้ำตลอด เดี๋ยวอันบ่าวเอื้อยจะเอาอันนั้นมาคลุมอยู่พี่น้องเนาะ จะเอาอันขี้หมูมาใส่เนาะทุกคน เนี่ย จะเอาขี้หมูมาใส่อยู่ ขี้หมูกับขี้หมูปนแกลบนั่นแหละทุกคน มันก็กระชุ่มกระหยังอยู่ มันก็น่าจะออกหน่อออกแหนงให้กินอยู่พี่น้อง คันเฮาหดน้ำนะ ขนาดว่าเฮาบ่ได้หดน้ำ มันยังหลักออก เห็นบ่นี่ ที่บ่าวเอื้อยตัดปลายมันออกนะ สองอันนะ ออกพี่น้อง คันหดน้ำนะ ออกแน่นอน ก็มาใส่ฝุ่นใส่ปุ๋ยให้มันก็งามดอกเนาะ แต่ว่าเฮายังบ่มีเวลาพี่น้องเอ้ย มื้อนี้ก็สิลงมาตุ้ยๆ เนาะ แต่ว่าก่อนอื่นเนี่ยก็มาแวะเบิ่งเฮือนสิหน่อยหนึ่ง แล้วก็สิขึ้นไปเอาลำโพงนำอาร์ตี้ บ่เอื้อก็สิลงไปส่งผักแหน่พี่น้อง แล่นใต้แล่นเหนือเนาะพี่น้องเอ้ย หลายสิ่งหลายอย่าง สองเฒ่ากะนี่แหละ เดี๋ยวได้เงินซะก่อนเด้อเอื้อย เฮาจั่งสิเอาต้นไม้มาลงเนาะ ก็ซอบๆ ไว้อยู่ ลงก็เพราะว่า เมเซอร์ ก็ขอยลงมา ขอยก็สิมาปิดเถอะ ปะ ก็นั่นแหละ ว่าขอยลงมา ขอยสิมาแวะปิดดอก มันก็ได้ตื่มอีกหน่อยหนึ่ง มีเวลาแล้วมาเปิดใส่เบิดมื้อเลย มื้อใดเหรอ เวลาเจ้าน่ะ มื้ออื่นได้ปะ มื้ออื่นก็บุญบ้าง ที่จริง วันนาวา บุญบ้านนาวาก็ไปกิน มื้อพุ้น ไปกินข้าวปุ้นบ้านเจ๊ตุ้ย ส่ำนั้นก็พอละ สิลงไปยังเด้บ้านอันนั้น อิหยัง เจ้าอยากลงไปบ่ บ้านท่าน่ะ บ่แล้ว ไผสิลง นี่ บ่ได้มีเฮือนผู้เลย บ่มีเปิดกะยา ลงแต่บ้านนางตุ้ยก็พอ มื้ออื่น เราไปกินข้าวปุ้นก็ได้ ไผสิเปิดบ้านท่า เขาเอ้ยซีเฮ้ย เพราะว่างานเขาจัดอยู่พุ้น เขาจัดงานอยู่พุ้น มีหมอลำหลอกลำเรื่องผู้ใด อ่ะ ก็บ่ห้าวดอกพี่น้อง สองเฒ่า อุ๊ย บ่ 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 บ่ได้ห้าวนำบุญนำศีลพี่น้อง มาหาเฮ็ดเวียกนี่ให้มันแล้วนี่ คาราคาซังอยู่ อยากจับปลาในหนองขึ้นมาก็พอแฮงเลย ว่าอยากเอาปลาขึ้น ไป อิหยัง มันทะลุทะลวงเนาะ เนี่ยผู้ มันซึมออกมา น้ำมันซึมออกมาพี่น้อง ทางหน้าบ้านก็ซึม โอ้ย ยังคือลมบวะหรอป๊าด มันเบิ่งได้เฮ้ย น้ำมันไหลลงมาหอดลม ใช่แน่ แต่เขาเทต่อหม้อไว้อยู่ เขาสิไปอันเอาลำโพงนำอาร์ตี้เนาะพี่น้องเนาะ เดี๋ยวจะหาดินมาปรับอยู่ หันมีเงินซะก่อนเนาะพี่น้อง สัก 10 กว่ารถนี่แหละ จังสี นี่เห็นบ่ มันยังอันนี้อยู่ มันยังค้อยลงอยู่ เพราะว่าต้นมะม่วงนี่ก็บ่เอื้อปะ มาฟังนี่จะเสียมะม่วงลงบ่ เออ เพราะว่าส้นนี่นะมันห่างจากฮั้วอยู่ประมาณ ที่ว่าปลูกต้นไม้นี่ก็ประมาณ 2 เมตร 50 เนาะทุกคน คันนี้เฮาอยู่ ก็สิปรับอยู่ มะม่วงต้นนี้เขาเป็นดอกเลย เฮ้ย ดอกไอ้นั่นได้เหอะ จังว่า อดเอา เฮ็ดประตูก่อน เฮ็ดประตูกับปรับดินนี่ ข้อยอยากได้ดินมาลงอยู่นี่ ทางนั้นข้อยสิปลูกมะ เบิ่งนี่มันกระป้องกระแป้งอยู่ มันแบบ คือความหมายว่า มันบ่สูงบ่โนนน่ะดิพี่น้อง ก็เลยว่าบ่เอื้อ ก็เลยว่าอยากปรับดินซะก่อน จั่งเอาต้นไม้ลง ฮะ อะไร ทำไมต้องเอาต้นลำไยมาลงนู่นน่ะ ต้นลำไยอยู่นี่ เอาตู้ตัวนี้ No, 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 no. เอามันตายแล้ว ไม่ตายหรอก ไป เบิดสุขุสุขคน คลิปนี้เบื่อว่าน้ำอำลาพระจากก่อนละกันนะพี่น้องเนาะ มาแวะเบิ่งเฮือน เปิดน้ำนิดหน่อย กับสิ่งที่อยากได้ตอนนี้เนาะ สองเฒ่าก็คือ ประตูนะฮะ ประตูกับดิน ปรับหน้าดินอีกสักน้อยหนึ่ง จั่งอยากปลูก เพราะว่าดินมันแข็ง บ่ได้อยู่เลยซ้ำนี่ หึ อีหยัง เอาเมตรเท่าไหร่วะ เมตร 20 หรือเมตร 50 วะ อันนี้ มาวางมัน นี่ เมตร 50 ไปทุกคน อำลาพระจาก แปด